చెప్పేది అంత ఎట్లుందంటే అది విషి వాషి ఉంది తప్ప క్లియర్గా అయితే లేదు. 90 days ఉంది కరెక్ట్గా అని చెప్పేది. 90 daysలో ఇప్పుడు ఎందుకు చేయలేదు చెప్పండి. ఆయన 10 slabs మాకంటే ఎక్కువగా ఉంది నెలకంటారు. ఎందుకు ఇంకో బ్యాచ్ పెట్టడానికి 2 పెట్టండి. అదే ఇక్కడ ఈ అశోక్ నగర్ 2.77 kilometers కదా, 3, 4, 5 అని ఎన్ని ముక్కలు చేయించాను. 600 ఇప్పటికైతే 2 చేశారు సార్. 6 ముక్కలు అంటే ఎక్కడ పడితే సీక్వెన్షియల్గా వెళ్ళాలి సార్. ఎందుకంటే వీళ్ళు కరెక్ట్గా మన ఇంట్లోకి వెళ్ళినట్టే ఉంటుంది కదా, వాళ్ళ ఇంట్లోకి వెళ్ళినట్టే ఉంటుంది కదా. మన ఆపూర్తి సర్వీస్ సార్ క్రేన్ ఎరెక్షన్ ప్రాబ్లం సార్. అది భూమి రేడియస్ తిరగదు. అనాథరైజ్ చేసుకున్నారని ఏజెన్సీలో ఎట్లా చెప్తారు? హౌ కెన్ యూ ఈవెన్ సే దట్? అయితే unauthorized, if it is unauthorized you should take it out. Simple as that. Is it unauthorized? Are you sure? If it is unauthorized you have to take it out. Hada? Am I wrong, or can you not give them a notice and take it out? Yes. మరి ఇంకేం unauthorized ఉన్నాక సెకండ్ కొడుతున్నారు. మీరు చదగాలి, చేయాలనుకుంటే చేస్తారు. చేయదలుచుకోలేదు, మెల్లగా చేద్దాం అనుకుంటున్నాను. పుస్తకంగా చేద్దాం అనుకుంటున్నాం, మెల్లగా ఏమవుతుందని అనుకుంటున్నాను. మీరు కరెక్ట్గా అనుకుంటే మీరు చెప్పింది ఏది కూడా సమస్య కాదు. ఏజెన్సీకి మీరు ఫుల్ అవుట్ రైట్ కోఆపరేషన్ చేసి ఇంజనీరింగ్ డిజైన్ జడ్జి ఇస్తే వాళ్ళు దేనికి రెడీగా ఉన్నారు. వాళ్ళకి కావాలంటే ఒత్తిడి చేసి 2, 3, 4 టీంలు పెట్టించు. మీరు కరెక్ట్గా కొంచెం జరుగు. ఎక్కడి నుంచి అక్కడ మనకి బ్యారియేట్స్ వచ్చింది అంతా కదా. అయితే లేదా మళ్ళీ ఎన్ని స్ట్రక్చర్స్ ఇక్కడ చూస్తున్నారు అక్కడ దాదావే లోకల్ క్లాస్ Let me